สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงสู่ผู้สู่คนนะครับ ตอนนี้ครับอยู่กับช่องหลักช่องใหญ่ครับ ช่องสาวน้อยเพชรบ้านแพงครับ อยู่กับแอดมินหนุ่มนะครับเนาะ ตามเคยพี่น้องหรือแอดมินมาหาครับ พาชมบรรยากาศช่วงเช้าๆ นะครับ ตอนนี้ที่เห็นอยู่ข้างหน้าคือท่งไฮ่ท่งนาเนาะพี่น้อง อยู่ตรงข้ามกับบ้านนะครับ เป็นทุ่งนาอีกผืนหนึ่งนะครับ ที่ซ้อกับบอสนะครับ ได้ซื้อไว้นะครับเนาะ ได้ซื้อไว้ สิเป็นหุ้มหลังจากสานั่นไปหน่อยหนึ่งครับพี่น้อง นั่นแหละครับ ที่เป็นอีกผืนหนึ่งนะครับ ของอาณาจักรของสาวน้อยเพชรบ้านแพงนะครับเนาะ นี่ครับ ผมพาชมบรรยากาศสดๆ ตอนนี้นะครับ ให้พี่น้องได้ซื่นหูซื่นตาครับ ยามเช้าๆ นะครับเนาะ ตอนนี้ก็เวลาประมาณ 8 โมงพอดีครับ สิมาส่งเด็กๆ ไปโรงเรียนนะครับ แต่ว่าเด็กๆ ลงมาหรือยังเนาะ ยัง เข้าไปเบิ่งก่อนครับ นี่ครับ อู้ เวทีของสาวน้อยลำเพลินโชว์นะครับ ฉากแสงสีเสียง รับรองอลังการแน่นอนครับ ในวันเปิดฤดูกาลนี้ครับ วันที่ 31 เนาะพี่น้อง รอติดตามครับ เนี่ยครับ ที่เห็นอยู่ตรงหน้านี่ครับ เปิดยังบ่ฮอด 3 มื้อครับ ก็เลยต้องจอดไว้หม่องนี้ก่อนครับ รถนะครับ หกล้อนะครับ ฮีโน่นะครับ บริษัทฮีโน่ทั้งนั้นเลยครับ ห้าคันครับ ห้าคันพี่น้อง โอ้ ห้าคันครับ ห้าคันใหญ่เลยครับพี่น้อง มูลค่าไม่ต่ำกว่าหลายสิบล้านนะครับ เกือบ 10 ล้านหมดแล้วพี่น้อง สุดยอดเลยครับ นี่ครับ บรรยากาศเช้าๆ นี่โดมครับ นี่ก็สิเป็นรถแห่ครับ 12 ล้อนะครับ อีกคันหนึ่งนะครับเนาะ รถแห่ 12 ล้ออีกคันหนึ่งครับ ไป เดี๋ยวเข้าไปเบิ่งว่าเด็กน้อยลงมาจากบ้านหรือยังนะครับ น่าจะกำลังจะลงมานะครับนะ กำลังจะลงมาครับ เดี๋ยวรอแป๊บหนึ่งครับ มาดูฝั่งนี้ ฝั่งช่างครัว เดี๋ยวทางทีมงานช่างสุขเริ่มทำงาน ผมก็สิไปถ่ายให้พี่น้องไปเบิ่งฝั่งพุ้นเด้อครับ นี่ พี่แป๋วทำอะไรแต่เช้า สวัสดียามเช้าครับพี่แป๋ว โอ้ย เฮ็ดหยังแต่เช้าเนาะ ว่าสิมาส่งเด็กน้อย เด็กน้อยยังบ่ลงมาล่ะไปนี่ น่าจะยัง ขั่วไข่ปลา นี่อาหารเช้าครับ ไข่ปลาอีหยังนี่ ไข่ปลาข้าวซอย ไข่ปลาข้าวซอย โอ้ เอาเดี๋ยวพี่น้อง เดี๋ยวรอเด็กน้อยลงมาก่อนครับ จั่งใดรอเบิ่งครับ มาแล้ว ลงมาแล้วพี่น้อง ป๊าด เด็กๆ มาแล้วครับ นี่ เด็กๆ มาแล้ว บ๊ายบาย สวัสดีค่ะ โอ้ย เด็กน้อยลงมาแล้ว นี่ไง นี่ไง สวัสดีครับ สวัสดีจ้า สวัสดีจ้า จ้า แม่ จ๊ะเอ๋ ไปโรงเรียนอีกแล้ววันนี้ คุณจะหายายไลอะไร ไปหายายไลละ ยายไลอยู่นู่นละ ไปดักเด็กอยู่นู่น ไปดักเด็กอยู่นู่นละ เนี่ย สวัสดีคุณแม่ด้วยนะครับ สวัสดีพี่พึ่งด้วยครับ ยามเช้าๆ คุณ เอ้า แม่ เดี๋ยวเขาไม่เห็นคอย เอ้า พี่แป๋ว สวัสดีครับ นี่ไง หลังมือหลัง ทักทีมหน่อย ผู้ใดไม่เห็นให้ ไปโรงเรียนอีกแล้ววันนี้ เรียนต่อกัน นี่ ไม่ระบายมันออกนะ ไปไหนอะ เข้าไปทำไมอะ ที่นั่น เข้าไปเฮ็ดหยังอะ อุ๊ย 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 มันออกเลย มันไหลออกข้างนอกเลย ไหลออกข้างนอก ไอ้ที่ไหลเขาได้เยี่ยม ไปแล้ว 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 โอเคไหม เปิดพอกันใส่ ไปไหม ได้เข่าเด็กน้อยแล้วบ่ เหรอ ซ้อมไปส่งอีกแล้ววันนี้ แต่ว่าไปกับแป๋ว โอ้ยายก็ไม่ได้ไปเลย ไปเฮ็ดอาหาร ตอนเย็นเจอกันนะ นี่เด้ เอ้า ยังอะไร จะอ้อนแม่ทุกเช้าเลย ไหน ไปอยู่ ไหน ในน้องยูทูบอ่ะ ในน้องยูทูบ อ่ะ น้องก็เอ็นดู เอ็นดู จุ๊บน้องยูทูบหน่อย จุ๊บน้องยูทูบหน่อย จุ๊บหน่อย อันนี้ แล้วก็แบบเอามาเช็ดให้กัน ไป จะไปเศร้าได้นั่น เศร้าตอนไหน เศร้าตอนน้องเอามาเช็ดให้ น้องมาหยอก น้องเช็ดน้ำตาให้พี่ ซื้อปลาทูมาป่นวันนี้ ป่นน้ำ จะไปวันนี้ เลิศ บักเขือเฮ็ดหยัง ต้มบ่ กินกับป่น เอากระขัวไข่ปลาไปหั่นกับต้มบักแตง ทั้งอยากซุปบักเขืออันนั้นอยู่เด้ เอา บักเขือยาวๆนะ มื้อใดเฮาซุปบักเขือ เดี๋ยวซื้อมาทำด้วย โอ้ย บ่ขาดเด้อ ไม่รอนะจ๊ะ 3 โมงก็คือสั่นแล้ว จงไว้อยู่ เบาหวานขึ้นแล้ว บ่ได้กินข้าว 3 โมงเช้าเขาก็กินแล้ว กินขนมเส้นเด้มื้อนั้นบ่ มันหิวหนักเลย มื้อนั้น มื้อที่ว่าเพิ่นมาส่งรถนั่น เฮาซุปบักเขือยาว อันนี้มีหยังนี่ จะไปซื้อหลาย กับข้าว เด็กน้อย ของเด็กน้อย ไส้กรอก ไปซื้อหยัง หมายถึงว่า ไปซื้อของมาเฮ็ดกินนี่ล่ะ ให้ล่ะ ไปทางใดล่ะ เด็กๆ ไปทางไหนแล้ว เออ เดี๋ยวจะกินอยู่ต้มจืดกับซุปมะเขือกับอะไรล่ะ ใส่รองเท้า ใส่รองเท้าแล้ว ใส่เกิบ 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 ไปเร็วๆ เตรียมตัวค่ะ สวยแล้วนะ สวยแล้ว 8 โมงกว่าแล้ว วันนี้แพนใส่ตัวรองเท้าคู่นั้นบอก ใส่รองเท้าคู่นั้นบอก มันใช่รองเท้าหนูไหม มันเป็นรองเท้าพี่เพลิร์นหรือเปล่า เออ เดี๋ยวพี่ขอลองใส่นะ เอาหยิบคู่น้อยๆ มาให้น้องเร็วลูก คู่ข้างบนน่ะ เออ นี่คงจะของคู่น้อยๆ นี่ เออ อันนี้ของลำแพนอ่ะ คู่ไหน คู่เล็กอ่ะ อันนี้ของแพน อ่ะ ไปใส่ของแพน สลับเกิบกัน มันคือกัน มีไฟด้วย โอ้โห ว้าว มีไฟแวบๆ ด้วย อ้วนน่ะ คุณน่ะ แม่ ไม่มี เออ มี แม่ คือมันจะมีไฟน้อยๆ นั่นไง เอ้ย เมื่อคืนเบนมาถึงกี่โมงอะเมื่อวานอะ ว่าตี 4 นะครับ เพราะว่าพัก น่าจะนอนพักอยู่นะครับ น่าจะไม่ได้ เตรียมตัวขึ้นรถ เตรียมตัวขึ้นรถ ซ้อมเมื่อคืนมีมาเพิ่มอีกสอง โอเคเนาะ อะไรอะ ทีมผู้อยู่เบื้องหลังแล้วในห้องอะ เราต้องหาที่ ใส่คู่ไหนคะ วันนี้ให้เขาใหม่ เพราะว่าจะเข้ามา นี่ อันนี้สีขาวนี่ ไปโรงเรียนต้องใส่สีนี้ เอาไม่ใส่บอก นี่ เอาใส่สีชมพูก็ได้ ถูกแล้ว ถูกแล้ว ป้าเพียนมา ไปลุกเร็ว ลุกเร็ว ป้า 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 ฮะ อันนี้ช่อดอกไม้จากไหนนี่ จากอันนั้นไง ของทีมรถใช่ไหมครับ ใช่ ว้าว ป้าลำแพนป้า ดอกไม้สดสวยด้วย ป้า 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 เดี๋ยวอีกหน่อยซอก็จะลุก โอ้ย ป้า ป้าลุกมา มา ยูทูบ มาจับมือ เริ่มโตขึ้นทีนี้ ยูทูบโตแล้ว เออ เริ่มโตขึ้นกว่าเดิมแล้วทีนี้ เอ้ย เดือนแล้วอะ เอ้ย 5 เดือน ไหน ตอนเย็นเจอกันอยู่เลยบอก ยูทูบกี่เดือนนะ นี่ 4 เดือนแล้วค่ะ โอเคพี่น้อง ไม่ เนี่ย กำลังจะไป แล้วเขาจะแห่งบอคุณพึ่ง 4 เดือน 5 เดือนแล้ว เกิบก็ว่าใส่เกิบธรรมดา มันเลย อันนี้มันเบาเด้ มันเบาค่ะ อัน ก็มาใส่แบบ มันนุ่มๆ ขาแล้วอันนี้ อ่ะ เชิญ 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 กระเป๋า กระเป๋า ครับ กระเป๋าขึ้นแล้วเนาะ โอ้โห แพทย์หญิง โอ้โห เก่งจังเลย เอาไม่ยังโคก มันไปนั่งข้างบ้านหรอ ไม่อยู่ ยาย ยาย บายบาย บายบาย บ่แม่นยาย ยาย อ่ะ ไปเถอะ ไป บายบาย บายบาย บายครับ ไป น้ำแท้นั่นล่ะ บายบาย บายบาย ตอนเย็นเจอกัน จุ๊บจุ๊บ บ๊ายบายครับ ยายลายรอด้วยเด้อ เออ รอไปไหน เอาไปเอารถตู้เนาะ อ๋อ เขาไป 10 โมง เออ กระทา เออ กับมา 10 โมงก็ได้ไป ขันมา 11 โมงกะบ่ได้ไป อ่ะ ตามนั้น ตามเวลานัดหมาย โอเค ไป ครับ เอ้ย พ่อกรรชัย เอาไปเอามาผมเลยได้มาถ่ายกับพ่อกรรชัยเสาร์ๆ อ่ะ พี่น้อง เดี๋ยวติดตามตอนต่อไปครับเนาะ โอเคครับ เบสตื่น